ครับ การใช้งานเนาะ ตัวนี้สิเป็นปรีหลัก ปรีควบคุมเสียง ตัวนี้สิเป็นปรีไมค์ ตัวนี้สิเป็นสวิตช์ปิดเปิดไฟ ไฟสี ตัวนี้เป็นปิดเปิดเครื่องเสียงเนาะ เปิดปิดซุเทื่อต้องเอาวอลลุ่มกลางกับวอลลุ่มซับเนาะ มันสิเขียนอยู่เนาะ วอลลุ่มซับ วอลลุ่มเนาะ อันนี้เป็นวอลลุ่มของเสียงกลาง อันนี้สิเป็นวอลลุ่มของเสียงซับเบสเนาะ ก็คันเฮาเปิดฟังเฮาก็เอากลางขึ้นก่อน จั่งเอาซับฟังซับตามเนาะ มันจั่งสิฟังง่าย ส่วนรายละเอียดต่างๆ นี่มันสิเป็นรายละเอียดของเสียงกลาง มีซับสิมีรายละเอียดแค่ปุ่มเดียว ตัวนี้ปรับแข็งปรับนุ่มของเสียงเบส ซับสองปุ่มนี่สิสัมพันธ์กัน ที่เหลือตั้งแต่ปุ่มนี้ไปจนฮอดปุ่มสุดท้ายนี่สิเป็นปรับย่านของเสียงกลางเนาะ ทุ้มกลางแหลมประมาณนี้เนาะ เข้าใจง่ายๆ เฮา ส่วนปรีไมค์ ปรีไมค์ตัวนี้สิเป็นวอลลุ่มหลัก เอาขึ้นไว้เลย เที่ยง เกณฑ์เที่ยงขึ้นไว้เลย เพราะว่าถ้าเอาลง เสียงสัญญาณก็สิบ่ไปหาปรี เสียงเพลงก็สิบ่ไป เพราะว่าตัวปรีไมค์นี่สิมีบลูทูธในตัว ชื่อบลูทูธสิเป็น MK88 เนาะ MK88 อันนี้เป็นวัดโวลต์นะครับ ไว้ถ้าเบิ่งโวลต์นะครับ ถ้าว่ามีแบตเตอรี่ในตัวก็ แบตก็อย่าให้มันต่ำกว่า 10 เนาะ เพราะก็ตั้งระบบตัดไว้อยู่ แต่ว่าถ้าให้ดีก็จัก 11 นี่เฮาก็ควรชาร์จได้แล้วเนาะ ตัวนี้ก็เป็นวอลลุ่มไมค์ ตัวนี้ก็เป็นวอลลุ่มไมค์เนาะ เอาเสียงขึ้นก็สิเป็นไมค์ขึ้นเนาะ อันนี้เป็นปรับเสียงไมค์เนาะ อันนี้เบสไมค์นะครับ มักทุ้มมักแหลม อันนี้เป็นแหลมไมค์ อันนี้เป็นเอฟเฟกต์ เอาขึ้นก็ได้ บ่ขึ้นก็ได้ ก็ลองใส่ไมค์แล้วก็ลองปรับเบิ่งเนาะ ก็พยายามอย่า เวลาเว้าไมค์ก็อย่าเว้าหน้าตู้ อย่าเว้าระยะใกล้นะ เพราะว่ามันก็สิมีสัญญาณรบกวนเนาะ ระหว่างปรับเฮาก็ให้คนหนึ่งเว้าก็ได้ แล้วเฮามาปรับนะครับ ก็บ่มีหยังหลาย ซับก็ปกตินี่ล่ะ เชื่อมต่อกับค้นหาบลูทูธ MK88 แล้วก็ล็อกเข้าไป แล้วก็มาล็อกแล้วเปิดเพลง โทรศัพท์ก็เอาขึ้นจักครึ่งหนึ่งก็ได้ เพราะว่าพาวเวอร์จูนเต็มไปให้เนาะ ก็ซับก็เต็มที่ก็อาจบ่เปิด เปิดบ่เกินเที่ยงเนาะ มันก็สิสุดของมันแล้ว มันก็แล้วแต่เพลง ก็อันนี้ก็จูนเต็มไปให้แล้ว ก็เปิดโทรศัพท์จักครึ่งหนึ่งแล้วก็มาปรับอยู่ปรีเอาเนาะ ส่วนทางหลัง ทางหลังก็สิมีพัดลมสองตัว พัดลมดูดออก พัดลมดูดเข้าเนาะ ก็อันนี้จะเป็นปลั๊กเสียบสวิตชิ่งเนาะ ตัวนี้ก็เสียบสวิตชิ่งอยู่ ก็เป็นการชาร์จแบตในตัว อันนี้ก็ในกรณีเอาไปพ่วงกับรถเนาะ ก็พ่วงได้ หรือที่เสริมฟังก์ชันมาคือมีแบตเตอรี่เนาะ แบตเตอรี่คือเป็นเบรกเกอร์นี่ ถ้าเฮาบ่ใส่แบตเตอรี่เนาะ เฮาสิใส่แค่สวิตชิ่ง เฮาก็เอาลง มันก็เสียบแค่สวิตชิ่งโดยตรงเนาะ แต่ถ้าเฮาเล่นหนัก เฮาก็เล่นหนักหรือชาร์จแบตไปนำ เฮาก็สับเบรกเกอร์ดีซีขึ้นเนาะ มันก็สิใส่แบตเตอรี่ได้เลย หรือเฮาสิใส่แบตเตอรี่ เฮาบ่อยากใส่สวิตชิ่ง เฮาไปภายนอก เฮาก็ถอด เฮาก็สับแค่เบรกเกอร์สวิตชิ่งขึ้น เบรกเกอร์แบตเตอรี่ขึ้นเนาะ ก็ใช้ได้เนาะ อันนี้ถอดปลั๊กไปเด้อ ถอดปลั๊กแล้ว สังเกตว่าไฟอิหยังยังติดอยู่เนาะ เพราะว่าเฮาใส่เป็นไฟแบตเตอรี่เนาะ นี่ไฟเต็มแบตเตอรี่สิอยู่ประมาณ 14 13 9 ประมาณนี้เนาะ เพราะว่าตั้งไว้ ตั้งชาร์จไว้ประมาณ 14 2 เนาะ ก็ถ้าแบตมันลงประมาณ 11 ก็ควรชาร์จแบตเตอรี่ ก็ประมาณนี้ บ่มีหยังหลายวิธีใช้งาน เปิดกับปิดทุกครั้ง เอาลง ถ้าเฮาสิปิด เฮาก็เอาวอลลุ่มซับลง เอาวอลลุ่มกลางลง แล้วก็ปิดสวิตช์เล่น สวิตช์เครื่องเล่นกับสวิตช์ไฟสีคนละตัวกันเนาะ ไฟสีเฮาเปิดหรือบ่เปิดก็ได้เนาะ ประมาณนี้ ไมค์ก็เป็นชุดไปให้ ก็สิเป็นแบตเตอรี่นะครับ ถ้าบ่ใส่ก็ถอด บ่ใช้ในระยะโดนก็ถอดไว้เนาะ เพื่อบ่ให้น้ำยาในแบตมันเปื่อยละลายใส่กับชุดรับสัญญาณเนาะ นี่เฮาก็ใส่ได้เลย เฮาก็มาเสียบเข้านี่เปิดได้เลยเนาะ ส่วนไมค์ก็หมุนก้น ไมค์หมุนก้น แล้วก็ใส่เข้าไปเนาะ โอเค ถ้าสงสัยก็ทักมาหาได้ กำลังสิแพ็คส่งให้เนาะ เทสระบบแล้วมื้อเช้าประมาณ 3-4 ชั่วโมงเนาะ แบตกะเฮาเปิดบ่หนักคัก เปิดฟังเรื่อยๆ ก็ได้อยู่เบิดมื้อ เท่าที่ทดลองเบิ่งมื้อเช้านี้ก็อัดแหน่บ่อัดแหน่ก็ 3-4 ชั่วโมงก็โอเคอยู่ เอาไปลองใช้เบิ่งเนาะ อันนี้ก็เป็นแบต 100 แอมป์เนาะ โอเค